আছে, আর বাদে টাইম তো সীমিত, রাইত 11টা 12টার বাদে তো শেষ অইযিতো। আর আমিও এখন দারুল উলুম মাদ্রাসার জলসা থাকি আইছি, অউ মাদ্রাসার ড্রাইভার দিয়া আমারে পাঠাইছইন, কি জানো ফাতারে পাঠি দেই, অউ ড্রাইভারে আবার লইয়া যাইতা, যাহাতে ফাতারে কুনুবায় বন্দে দিয়া আওরে দি না যায়। তো অখানর ড্রাইভারে লইয়া আইছইন, আবার যাইতা আমারে লইয়া। আপনারার গেছে অনুরোধ রাখমু, কাইলকে ফজরর নামাজ হকলে পড়তাম নি না কেন? পড়তাম নি? কুন বেলা? জোহরর অক্ত নি না সুরুজ উঠার আগে? আমি এক তফসিরো গেছলাম, রাইত রই গেছলাম গি। ফজরর অক্ত মসজিদো গেলাম, গিয়া দেখি খালি ইমাম সাব। কইলাম, "ভাই ইমাম সাব, ইতা কিতা?" বলে, "মুইও আইছি, আপনে রই গেছো হুকুম শুনিয়া।" মোর ইখান ভালা জানা আছে, ইতা ডাকাইতে গু আইতা নায়। ই ওলা হুসমাইয়া কুয়াশা আছে। আপনে রই গেছইন শুনিয়া মুই আইছি, কুনা নমাজো বদনাম করি কি, ও তো ভাই। নাই, মুইও আইলু না, মানে, মোর ভালা জানা, ইতা একটু, ইতা না, ওটা কোথায় আইছে কিনা। যে বাড়িত রইলাম, ই বাড়ি ডাকলা, "এই বন্ধু রে, ফজরর নামাজো যাও রে।" মুরব্বি বেটিয়ে কলে কলে কইলা, "ইতাও হেসরাই তফসির তনে আইছে না, আপনে বেটা।" ইতা হেসরাই তফসির। আমরা নামাজ পড়মু নি? নামাজ ফরজ নি? মেঘ দিলে মাটি ভিজে নি? ভিজে। রইদ দিলে ভিজা মাটি হুকায় নি? হুকায়। ওয়াজে তফসিরে বেআমল আমল আলা অইতাম নি? অইতাম নি? মেঘ দিলে যদি হুকনা মাটি ভিজে, রইদ দিলে ভিজা মাটি হুকায়, তে অত বড় তফসির মহফিলে আমরা বেনামাজি নামাজি অইতাম নি না? আল্লাহ আমরারে নামাজি বানাইয়া দেও। আল্লাহ দুর্নীতি মুক্ত করি দেও। আপনারা সবার কাছে আমি আবারই অনুরোধ করিয়ার, ইতা জায়েজ নায়, ইতা হারাম, হারাম, হারাম। যদি ইতা উঠাও, এই জমিনে কিয়ামতর দিন কেস দিব, এই তিন গালে কেস দিব। ও আল্লাহ, হউ ব্যানারো তফসিরুল কোরআন লেখা, আর অনো তাই ভিডিও করছইন, আল্লাহ বিচার করি দেও। يا رب إن قومي اتخذوا هذا القرآن مهجورا। আমি আইজকে খাড়া অইয়া গোয়াইনঘাটর, ও আমরার ফতেপুরর আছে নাকি, গোয়াইনঘাটর এক ফুয়া হিসাবে আপনারার গেছে জুড়াতে অনুরোধ করিয়া যাইয়ার, বাবা অকল ইতা পারিও না। جگہ جی لگانے کی دنیا نہیں، یہ عبرت کی جا ہے کچھ تماشا نہیں۔ ই জাগা ফুটানির জাগা নায়, ই জাগা ফুটানির জাগা নায়, ইনো নসিহতর জাগা। ইনো আইয়া আমরা নসিহত অইতাম, ইনো আইয়া আমরা শাসন অইতাম। ফুটানি আর বড়াই লাগি নায়, ইটা তো ভিডিও করা অর, সারা ওয়ার্ল্ডো মানষরে দেখাইবা লাগি। আল্লাহ তাআলায় দেখরা নি না দেখরা না? মানষরে দেখানির নাম রিয়া। রিয়া জায়েজ না নাজায়েজ? রিয়া জায়েজ নি না নাজায়েজ? নাজায়েজ। রিয়াকার, রিয়াকার খুবই বাদুয়া, রিয়াকার খুবই বাদুয়া। ফজরর বাদে, মাগরিবর বাদে পড়ইন নি, هو الله الذي لا إله إلا هو عالم الغيب والشهادة، عالم الغيب والشهادة। এর বাদেও যদি ইগুলা আমি, ও আপনার দক্ষিণ সুরমা, ওটা এলাকাত গিয়া কইছি, আমরার এলাকাত কইতে লজ্জা লাগে, নিজর ফুয়া ভাতিজা, ও তো আমরার ফতেপুরর কয়জন আইয়া বইছইন, আলহামদুলিল্লাহ। অইন্য এলাকাত কইছি, আপনারা ফতোয়া আনিয়া মুফতি সাব অকলর গেছ তনে হাটহাজারী থাকি, হাটহাজারী থাকি ফতোয়া আনি যদি দেখাও, বলে ইটা ভিডিও করা জায়েজ আছে, তে আমি আপনারার লগে ইনশাআল্লাহ ছবি তুলি। আল্লাহ আমরা আপনারার হেদায়েত নসিব করুক। আপনারার গেছে দোয়া চাই, আপনারার গেছে দোয়া চাই। আলহামদুলিল্লাহ, কত বড় মজমা। ই আমি চিল্লার মেসাবর সামনে যে অত মানুষ বইবা, ইখান কল্পনাও করিছিলাম না। কারণ হকল গাইয়ে সমান দুধ দেয় না, হকল জমিনো সমান ফসল অয় না, হকল মুরগিয়ে সমান চাওয়াইন কুড়ায় না, হকল মুরগিয়ে সমান চাওয়াইন কুড়ায় না, হকল জমিনো সমান ফসল অয় না, হকল বিলো সমান মাছ পাওয়া যায় না, হকল গাছে সমান গুয়া ধরে না, হকল মেসাবর বয়ানো যে সমান মানুষ বই দিবা, ইখান কখনো অইতো নায়। এর বাদে যে আপনারা অত মানুষ বইছইন, আপনারার শুকরিয়া। আবারও অনুরোধ, ইটা উঠাইও না। আল্লাহ আমরারে হেদায়েত নসিব করো। الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على رسوله سيد المرسلين وعلى آله وأصحابه أجمعين. آمين. اللهم لك الحمد كله ولك الشكر كله ولك الملك كله وإليك يرجع الأمر كله، بيدك الخير كله، إنك على كل شيء قدير. اللهم إنا نسألك رضاك والجنة، ونعوذ بك من سخطك والنار. আয় আল্লাহ, আমরার ভুল ভ্রান্তির উপরে বেজার অইয়া আমরারে দুজখি বানাইও না। আল্লাহ, ও আল্লাহ, বউত মানুষ নিশ্চয় মহিল বালা আছে, বেগুনা বাইচ্চাইনও আছে। এ আল্লাহ, ও আল্লাহ, বেগুনা বাইচ্চাইন্তর খাতিরে আমরারে আইজ মাফ করি দিলাও। আমিন। আপনে খুশ আর রাজি অই যাও। আমরা সবাইরে জান্নাতি বানাইলাও। আয় আল্লাহ, আমরার মা বাপরে মাফ করি দাও। আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দাও। এই এলাকার জিন্দা মুর্দা সবরে মাফ করি দাও। এই এলাকার জমিনো বরকত দাও। আয় আল্লাহ, এই এলাকার জমিনো বরকত দাও, ফল ফসলো বরকত দাও। আয় আল্লাহ, হালাল মাল দি ভাই অকলরে সুখী করি দাও। এই এলাকাত বড় বড় মুফাসসির অকল পয়দা করি দাও, বড় বড় শেখুল হাদিস মুহাদ্দিস পয়দা করি দাও। ইয়া যাল জালালি ওয়াল ইকরাম। বিদেশ যে বাইচ্চাইন আছইন হেফাজতে রাখো। যারার রুজি নাই রুজি মিলাই দাও, যারার চাকরি নাই চাকরি মিলাই দাও। আয় আল্লাহ, ফিলিস্তিনর মুসলমান অকলরে সাহায্য করো। ইয়া আল্লাহ, বাংলাদেশো টলমল করের, কি অইতো? বাংলাদেশর জনগণরে এক করি দাও, এক করি দাও। বাংলাদেশরে শান্তির দেশ বানাই দাও। আমরার ফুয়া ফুড়িরে বড় বড় আলিম অকল বানাই দাও। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. যেতা ভাই অকলে মেহনত করি আয়োজন করছইন, তারারে জাযায়ে খায়র দাও। আয় আল্লাহ, আমরা কেউরর শরীলো cancer, tumour, ulcer দিও না। আমিন। Brain stroke, heart attack, kidney নষ্ট, পিত্তপাথর, প্যারালাইসিস দিও না। আমরারে হসপিটাল লাইফ সাপোর্টো ভর্তি করিও না। আমরার আত পাও ভাঙ্গিয়া লুলা লেংড়া বানাইও না। আসমান থাকি ঢাক ফালাইয়া মারিও না। দুশমনর ছেদ গুল্লে খাওয়াইয়া মউত করিও না। নিজর জবানে কলিমা পড়াইয়া হুকনা দিনো, খরা হুকনা দিনো আমরার মউত করিও। বার বার আমরারে হজ নসিব করো। صلى الله على سيدنا ومولانا محمد وآله وصحبه وسلم. آمين برحمتك يا. السلام عليكم.